ดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ เอฟซีทางช่องบ่าวภูมิแชนแนลเนาะ มื้อนี้ก็สิมาตามแนวทางพี่น้องเนาะ สำหรับหวยลาวสตาร์เนาะครับเนาะ ของงวดวันที่ 13 เด้อพี่น้องเด้อ เพราะว่ามื้อนี้บ่ได้ลงแนวทางให้เนาะพี่น้องเนาะ เพราะว่าเมื่อคืนนี้ก็บ่ได้กลับเนาะ ก็เลยบ่ได้ลงแนวทางให้พี่น้องเนาะ มาเบิ่งนำกันเนาะ สำหรับแนวทางหวยลาวสตาร์เนาะ งวดวันที่ 12 เด้อพี่น้อง 12 เดือนมกรา 69 เนาะครับเนาะ สำหรับหวยลาวสตาร์ หวยลาวสตาร์นะครับเด้อนี่ สำหรับลาวสตาร์เนาะครับเนาะ มาเบิ่งสูตรนำกันเนาะ สูตรเด่นสามตัวมาหนึ่งตัวเนาะพี่น้องเนาะ ว่าสูตรนี้มันสิเดินดีบ่พี่น้อง ถ้ามาใช้สูตรนี้เนาะ หรือว่าสิใช้สูตรเก่าเนาะพี่น้อง มันออกมื้อนี้ก็ออกอิหยังวะ 060 เนาะพี่น้องเนาะ 84060 มันออกมื้อนี้สำหรับลาวสตาร์ 84060 84060 นะ บาดนี้ก็มาเบิ่งเด่นนำกันเนาะพี่น้องเนาะ สำหรับเด่น สำหรับตัวเด่นนะครับเด้อ บ่าวให้เด่นไปที่ 1 กับ 2 เด้อพี่น้องเด้อ เด่น 1 กับ 2 นะครับเนาะ สำหรับลาวสตาร์เฮางวดวันที่ 12 เด่น 1 กับ 2 นะครับเนาะ นี่ก็มาเบิ่งนำกันเนาะ บาดนี้ก็มาจับคู่นำกันพี่น้อง มันก็สิจับใส่กับชุดวินมื้อ ชุดที่มันออกมื้อนี้เนาะพี่น้องเนาะ ก็สิมีอยู่ 10 14 16 18 20 24 26 28 อันนี้คือตัวมักเนาะพี่น้องเนาะ ในสำหรับลาวสตาร์เด้อพี่น้องเด้อ ในงวดวันที่ 12 นะครับเนาะ นี่ ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเด้อพี่น้องเด้อ มีเข้ามีหลุดเนาะครับเนาะ มักก็ตาม บ่มักก็เลื่อนผ่านเนาะพี่น้องเนาะ บ่าวก็ให้เพื่อเป็นแนวทางเท่านั้น 84060 นะ สำหรับคลิปนี้เนาะ บ่าวภูมิก็ฝากพี่น้องกดไลค์ กดแชร์ กดติดตามช่องบ่าวภูมิแชนแนลนี่เด้อพี่น้องเด้อ สำหรับคลิปนี้ก็ฝากเพียงส่ำนี้เนาะ ขอให้พี่น้องทุกคนปังๆ ครับผม สำหรับคลิปนี้ก็สวัสดีครับ